އާދެ، އަޅުމެންގެ ހެއްޔާނބޯގެ އެންމެ ހާއްސަ އެއް ވަގުތަކީ އަޅުމެންގެ މެހެމާނުންގެ މި ވަގުތު. އެހެން ދެން މެހެމާނުންގެ ތެރޭގަ އަޅުމެން ވަރަށް ގިނަ ފަހަރަށް އެބަ ގެނެސްދެން ތަފާތު އެކި އެކި ފަންނީ، އެކި އެކި ހުނަރު ހުރި ބޭފުޅުންގެ ވާހަކަތައް. ދެން މައިގަނޑު ގޮތެއްގަ އޭގެ ބޭނުމަކީ މި ދާއިރާ ލޯބިކުރައްވާ އެހެނިހެން ފަރާތްތަކަށް ވެސް ހިތްވަރެއް ގޮތުގަ އަޅުމެން މި ބައި ބޮޑަށް މި ހިމަނާލަނީ. ދެން މިއަދުގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުމެން މި ގެނެސްދެނީ އެފަދަ ތަފާތު ހުނަރެއް ހުރި ވަރަށް ހީވާގި ބޭފުޅެއްގެ ވާހަކަ އިނގޭތޯ. ދެން އަޅުމެން އެ ބޭފުޅެއްގެ ނަން ފާހަގަކޮށްލުމުގެ ކުރިން ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ ވޯލްޑް ކޭކް އާޓިސްޓްރީ އެވޯޑްސް 2026ގަ ވަރަށް ޕްރެސްޓީޖް އެވޯޑެއް މިވަނީ ހާސިލު ކުރައްވާފަ. އެހެންވީމަ ހަމަ ޔަގީނުންވެސް ކޭކް އަޅާ ފަރާތެއްކަން މިހާރު ޔަގީންވާނެ. އެހެން ގޮތަށް އަޅުމެންނާ މި އިންޓަވިއުގަ މި ބައްދަލުކޮށްލަނީ ހަމަ ކޭކް ޑިޒައިނަރ އާޓިސްޓެއް ކަމުގަވާ ހައްވާ ސޮފާ. ސޮފާ، ކިހިނެއްތޯ ހާލު؟ ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމަށް އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ. މި އެންމެ ފުރަތަމަވެސް ދެން މިކަހަލަ ފުރުސަތެއްގަ ބައްދަލުވީމަ ހަމަ އަހާލަން އިނގޭތޯ. މި ކިހިނެއްތޯ ކޭކު އެޅުމަށް މި ޝައުގުވެރިކަން އުފެދިގެން ދިޔައީ؟ ކޭކު އަޅާ ހިތްވޭ ވަރަށް ކުޑައިރު ވެސް. މި ހުންނާނެ އެކި ކަހަލަ ފްލޭވާ ކޭކަކަށް ޑިޒައިން ކުރަން ނޭނގުނަސް ހުންނާނެ އަޅާފަ. މި ދެން ބޮޑަށް ކަލަ އާޓިސްޓިކް ވޯކް ކުރަހާ އެކަހަލަ ކަންތައް ކުރާ ހިތްވާނީ ކުޑައިރު ވެސް. ދެން ފަހުން ފަހުން އައިސް ވާގޮތަކީ ފްރެންޑް ކުދިން މިހެން ރައްޓެހި ކުދިން ކޭކު އަޅާފަ ހުންނަތަން ފެނުނީމަ ވަރަށް އެކްސައިޓް ވޭ. އާޓިސްޓިކަށް ބޮޑަށް ދިޔައީކީ. ދެން މިހެން ޓްރައި ކުރަމުން ގޮއްސަ ދެން ފަހުން ރީތިކޮށް ވޯކް ކުރެވެން ފެށީމަ ދެން ހަމަ އޭތި އެކަ އެކްސައިޓް ވެގެން ކުރަން ފެށުނީކީ. އެހެންވީމަ ހަމަ އެންމެ ކުޑައިރުގެ މި އެކަމަށް އިން ޕެޝަންއަކުން މި ފެށުނީ ދޯ ދެން. ކުރަހާ ހިތްވަނީ އަސްލު ދޯ އެކަލަ ޑިޒައިންކޮށް ކުރަހާ. ދެން އެކަ ކޭކޭ ބުންޏަސް މި އަޅަނީ ބޮޑަށް ޑިޒައިން ކޭކްތައް. އެހެންވީމަ އޭތިން ނުކުންނާނެ ހަމަ ޑިޒައިން އެއްތާ. އެއީ އަސްލު. ސޮފާ، ދެން ކޭކްވެސް ވަރަށް ގިނަ ވައްތަރުގެ ކޭކް އެބަ ހުރޭތަ ދެއްތޯ؟ ޕާޓީ ކޭކްސްއާ ދެން ގޮސް މިހެން އެކި ސެލެބްރޭޝަންސް، އެކި އޮކޭޝަންސްތަކަށް ހާއްސަ ކޭކްތައް އެބަ ހުރޭ. ބޮޑަށް ސޮފާ ފާހަގަ މި ކޮށްލެވެނީ ވެޑިން ކޭކްސް މި ޕްރޮފެޝަނަލް އެއް ގޮތުގަ. ކީއްވެބާ ވެޑިން ކޭކްސްއަށް ބޮޑަށް އަނެއް މި އަސްލުގެ އިންޓްރެސްޓް މި އުފެދުނީ؟ އަސްލު ވެޑިން ކޭކް ވާގޮތަކީ ވެޑިން ކޭކް ވަރަށް ރީތި. އަނެއް ގިނަ ފަހަރު ބާތްޑޭ ކޭކު ދެން އެކަ އަޅާފަ މި އަންނާނީ ވެސް އެކަލަ ބަލާ ގެޔަށް. ވަރަށް ޑެލިވާ ވެސް ކުރަން އަނެއް ނުޖެހޭނެ ބާތްޑޭ ކޭކް. ދެން އެކަމަކު ވެޑިން ކޭކް އެކަލަ ވެނިއުއަށް ގެންގޮސް އެ ބައިންދާލާފަ އަސްލު އެތާނގެ ރީތިކަމާއެކު ކޭކު އިންނައިރު ދެން ވަރަށް އެކްސައިޓް ވޭ ދޯ. އެހެންވެ އަސްލު އެހާ ބޮޑަށް އެކަލަ ވެޑިން ކޭކްސް އަޅާ ހިތްވަނީކީ ރީތި ވީމަ. ދެން މި ވިދާޅުވެއްޖެ މި ކުޑައިރުގަސް މި ކޮންމެސް ވަރަކަށް އާޓިސްޓިކް މަސައްކަތް މި ކުރެވުނު ވާހަކަ. ކޭކް އެޅުން ކަހަލަ ދާއިރާއަކުން ކުރިއަށް ދާނެޔޭ އޭރުގަ އެއްވެސް ވަރަކަށް ހިތަށް އެރިތޯ ނޫނީ ހަމަ ކުޑައިރުގެ އެންމެ ދުރު ހަނދާނަކީ ކޮބާތޯ؟ ކޭކް މައިންޑަކު އެއް ނީނދޭ. އެކަމަކު އެކަލަ ކުރަހާ، ފަހާ، އެކަހަލަ ކަންތައްތައް ވަރަށް ކުރާ ހިތްވޭ. މިބުނީ އެގްޒެކްޓްލީ ކޭކެއް ނޫން. ކޭކް ދެން ތަންކޮޅެއް ފަހުން މި އައިޑިއާ މި އަންނަނީ. ދެން ކޭކުގެ ވާހަކަ މި ދެއްކެނީ. އެހެން އެކަމަކު ކޭކަށްވުރެ ބޮޑަށް ތަފާތު ވާހަކަ ވެސް ދައްކަން އެބަޖެހޭ ކަންނޭނގެ. ސޮފާ އަސްލުގަ މި ކިޔަވާފަ މި އިނީ އައިޓީ ދާއިރާ. މަސައްކަތް ވެސް ކުރަނީ އައިޓީ ދާއިރާ. އެކަމަކު އަޅަނީ މި ކޭކް. މި ކިހިނެއްބާ އަސްލުގަ އައިޓީ ދާއިރާއިން ޑިޕްލޮމާ ހާސިލުކޮށްފަ މިހާރު އެ ދާއިރާގަ ވަރަށް ގިނަ އަހަރުތަކެއް ހަމަ މިހާރު ވެސް އެކްޓިވްކޮށް، 15 އިޔާސް ވެއްޖެ އައިޓީ ދާއިރާ. ދެން ކީއްވެބާ ކޭކް އެންޑް އައިޓީ މި ކޮންކަހަލަ ގުޅުމެއްބާ މިއޮތީ؟ އަނެއް ދެ ދާއިރާގެ އަނެއްގޮތަކަށް މާ ރިލޭޓެޑް އެއް ނޫން. އެކަމަކަށް އަނެއް މި އައިޓީއަށް ވެސް ފުރަތަމަ އެކަ ޖޮއިންކޮށް ނޫނީ ކިޔަވާ ހެދިއިރުގަ ބޮޑަށް އެކަ ގްރެފިކްސް ވޯކް ކުރާނަމޭ ހިތަށް އަރާފަ އެކަ ދެން އެހެން އެކަ ބޭސިކް ކޯހެއް ނީނދޭ ހަމަ މި އޭރުގަ ގްރެފިކްސް އަކަސް އޯވަރޯލް އައިޓީ އެއްޗެއްތާ ހަދަން ޖެހޭނީ. ދެން ޖޮބް ލިބުނީމަ ހުންނާނެ އޮފީހުގަ ވެސް ޑިޒައިންކޮށް ޑެކަރޭޓްކޮށް ހަދާފަ ބައެއް އެއްޗެހިތައް. އަނެއް އަންނާނެ ވެސް އޮފީސް އެއްކަލަ ކުދިން ވެސް ބައެއް އެއްޗެހި. މިހާރު ވެސް އަންނާނެ އެއްކަ ކޮރަލް ޑްރޯ އެއްޗެއް ހަދާލަން ވިޔަސް ވެސް ސޮފާ ކައިރިއަށް. ސޯ ހުންނާނެ ހަމަ ލޯގޯ އެއްޗެހި ވެސް ހަދާފަ. އެހެންވީމަ މި ކުރެހުމާ އެކަހަލަ ކަންކަމަށް ޑިޒައިން ކުރަން ހުންނަނީ. ހުންނައިރު ދެން ކޭކް ވެސް އެކަލަ މި އައީ އޭގެ ތެރޭގަ މާ އެކްސައިޓް ވެއްޖެ ކޭކު ޑެކަރޭޓް ކުރަން. ދެން ކިހިނެއްބާ ވަގުތު އެހެން ވެއްޖެ ބެލެންސް މި ކުރަނީ؟ މިހާރު އައިޓީ ދާއިރާގަ މަސައްކަތް ކުރަމުން ކޭކް އެޅުމަކީ ފުދޭ ގިނަ ވަގުތު ހޭދަވާ ކަމަކަށްވާތީ އެ ކިހިނެއްބާ އެ ވަގުތު މި ދެނީ އަސްލު؟ ދެން އަނެއް މި އޮފީސް ނިންމާފަ ދެން އަނެއް މިހާރު ކަލަ ދަރިފުޅުވެސް ވަރަށް ބޮޑުވެފަ ހުރީ. އެހެންވީމަ އެކަ ދަރިފުޅަށް ދޭންޖެހޭ ޓައިމެއް އެގޮތަކަށް ނީންނާނެ. ދެން ކިޔަވަނީ ކިޔެއްނޫން މި ދުވަސްކޮޅަކު. ދެން ހަމަ ކޭކު އަޅާނީ އޮފީސް ނިންމާލާފަ އައިސް އޮންނާނެ ކޭކްގެ ވޯކް ކުޑަ ރެސްޓެއް ނަގާލާފަ. ދެން އާއްމުގޮތެއްގަ މި ވަރަށް ވަގުތު ދާ ކަމެއް ހަމަ ޝާހިދު ވެސް އެ ފާހަގަ ކުރެއްވި ގޮތަށް މި ކޭކް އެޅުމަކީ. ދެން އަދި ވަޒީފާގެ ހަމަ އެހާ ބުރަކޮށް މަސައްކަތް ކުރައްވާނެ. ދެން މި ދިރިއުޅުމުގަ އާއްމުކޮށް މި ދިމާވާ ކަމަކީ ކޮންމެވެސް އެއް ކަމެއް މި ހިޔާރު ކުރަންޖެހޭ ފަހަރުތައް އެބަ އާދޭ ދެއްތޯ؟ އެފަދަ ދުވަހެއް އައިސްއިއްޔާމުން ކޭކް އެޅުންތޯ އިހްތިޔާރު ކުރައްވާނެ ނޫނިއްޔާމުން މި ވަޒީފާ ގުޅުއްވާ ދާއިރާތޯ؟ އަސްލު އިރާދަކުރެއްވިއްޔާ އެކަހަލަ ދުވަހެއް ނައިއްޔާ ސޮބާޔާ. އަޅުމެންގެ އުއްމީދަކީ އެކަހަލަ ދުވަހެއް ނައުން. އެކަމަކު އަނެއް ހީވަނީ ހަމަ އޮފީސްހެން ޗޫސް ކުރާނީ ކީއްހޭ. އަޅުގަނޑު ވަރަށް ހައިރާން ވެއްޖެ ޖަވާބު ކޮންމެއަކަސް. ދެން އަނެއް މި އެއީ ދޯ ފަސްޓް އަސްލު ޖޮބްއަކީ. އަސްލު މިހާރު ދޫކޮށްލާނަމަ ދޫކޮށްލާފަ ކަންނޭނގެ އިންނަނީ. ތި މަސައްކަތް ކުރާއިރު ގޭތެރޭގަ މަސައްކަތް ތި ކުރަނީ. ދެން އާއިލާގެ ތެރޭގަސް ތިއްބަވާނެ ކަންނޭނގެ ތިކަމުގަ ވަރަށް ބޮޑަށް އެކަލަ މި މީތި ވަރަށް ރީއްޗޭ ނޫނީ މި ވަރަށް މީރޭ މި ކޭކު މި ގޮތަށް ވެސް ބުނޭ. ކޮންމެސް ވަރެއްގެ ހިތްވަރުތަކެއް އާއިލާ ތެރެއިން ވެސް ނޫނީ ކްރިޓިކްސް އެހެން ގޮތަކަށް ބުނޭ. އެންމެ ފުރަތަމަ މި ލައްވާލަނީ އާއިލާ ތެރޭގަ. އަދި ކިހިނެއްބާ އަނެއް މި އާއިލާގެ މެމްބަރސް ކިތައް ބޭފުޅުންތޯ މި ތިއްބަވަނީ އާއިލާގެ؟ މި އެއްބަނޑު އެއްބަފާ ތިބެނީ ތިނެއް. ދެން ދަރިފުޅު ހުންނާނެ އާއިލާއަކަށް. ދެން އެހެންމަ ކޭކު އަޅަން ފެށިއިރުގަ ކޮބާބާ ދެން އާއިލާ ތެރޭގެ އޭރުގަ؟ ދެން އެކަލަ ކޭކު އަޅަން ފެށީމަ ވާގޮތަކީ ފެމިލީ ވެސް ޕްލަސް ފްރެންޑްސުން ވެސް އަޅުގަނޑު ނޫން އެހެން މީހެއް އަތަކަށް ނުދޭނެ ކޭކު އަޅާކަށް. ހެޔޮވަރު ކޮންމެ ގޮތަކަށް އަޅާދިނަސް ފުރަތަމަ ހަމަ ހަޑިވާނެތާ ކޭކު އަޅާއިރުގަ. އެކަމަކުވެސް ހަމަ މައްސަލައެއް ނޯންނާނެ. ބުނާނެ ހަމަ ކޮންމެ ގޮތަކަށް ގެނަސް ސޮފާއޭ ކޭކު އަޅާލަދޭން ވާނީ. އެހެންމަ އަސްލު ވަރަށް ބޮޑަށް ސަޕޯޓް ލިބުނު. ހަމަ ވަރަށް މީރޭ ވެސް ބުނާނެ، ވަރަށް ރީއްޗޭ ވެސް ބުނާނެ. މި ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް ދެން އެ ނޮލެޖް ނެތަސް ވެސް އެކަލަ އިނގޭނެތާ ހަމަ އޯވަރޯލްކޮށް ބަލާލާފަ މިސްޓޭކެއް ހުރިއްޔާ ވެސް މިވެނި ކަންތައްތަކެއް ރަނގަޅު ކޮށްލާށޭ. އެހެން ވެސް ބުނާނެ. އެހެންމަ ވަރަށް ސަޕޯޓިވް ވާނެ. އެހެންމަ އާއިލާތަ އެންމެ ބޮޑަށް ހިތްވަރަކަށް ވެގެން ތި ދިޔައީ؟ އާއިލާ. ދެން ފްރެންޑްސުން ވެސް. ވަރަށް ކްލޯސް ފްރެންޑްސުން އުޅޭނެ. ފްރެންޑްސުން ވެސް ވަރަށް ސަޕޯޓް ކުރޭ. މި ޑެލިވަރީ ކުރާ ގަޑީގަ އަނެއް ނުވެގެން ވެސް އެއްޗެއް ނުގަނެވިގެން ވެސް ހަމަ ގުޅާލާއިރަށް ވަރަށް ގިނަ ކުދިން ހަމަ ގެނެސް ވެސް ދޭނެ. އެކަނި އެއް ނޫނޭ، ވަރަށް ބައިވަރު މީހުންގެ ހެލްޕާއެކުގައި. ދެން މި ދާއިރާގަ ކުރިއަށް ދިޔުމަށްޓަކާ މި ކޭކު އެޅުން ކަމުގަ ވީނަމަވެސް ނޫނީ ހަމަ ވަޒީފާގެ ދާއިރާގަ ކުރިއަށް ދިޔުމަށްޓަކާ ވެސް މި އަމިއްލަޔަށް ދެން އެކަން ދަސްކުރުމަށްޓަކާ ކޮބާތޯ ކުރެއްވި ނުވަތަ ހޯއްދެވި ތަޖުރިބާތަކަކީ؟ މާލޭގަ ހަމަ ފުރަތަމަ މި ބައިވަރު ކޯސްތައް ހެދި މާލޭގަ ހިންގާ އެކި ފަރާތްތަކުގަ. ދެން އައިޓީނީ ހަމަ ޑިޕްލޮމާ ހެދި ގޮތަށް މި އޮފީހަށް ވަން ގޮތަށް އޭތި އިނީ ސްޓަކް ވެފަ ކޭކާގެން އުޅެން ވެގެން. އޭގެ ފަހުން ހަމަ އަނެއް ވިއެޓްނާމަށް ދިޔައިން އެތާ މާސްޓަރ ކްލާސްތަކެއް ހަދަން ވެގެން ގޮސް. އޭގެ ފަހުން ހަނދާންވާ ގޮތުގަ މި ތައިލެންޑް މީހެއް އައިސް ހިންގި މާސްޓަރ ކްލާސްތަކަކަށް ވެސް ދިޔައީ. އޭގެ ފަހުން ރާއްޖެއަށް އައި އިންޑިއާ މީހެއްގެ ވެސް ހަމަ ކޯސްތަކެއް ހެދި. އެހެންމަ ހަމަ އަބަދުވެސް އަނެއް ޓްރައި ކުރަން ކިރިޔާވެސް ބައިވެރިވެވެންޏާމު ބައިވެރިވެގެން އަނެއް ކޯސް ހަދާ އިތުރަށް އަނެއް އުނގެނެން ވެގެން. ދެން އިތުރަށް މިފަދަ ފުރުސަތުގެ ބޭނުން ހިފައިގެން އިތުރު ކްލާސްތަކުގަ ބައިވެރިވެގެން އަމިއްލަޔަށް މި ދަސްކުރަން މަސައްކަތް ކުރުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ ވަރަށް، ވަރަށް މުހިއްމު ކަމެއް. މި އެކި މީހުންގެ އެކި ޓެކްނިކްތައް އެނގުނީމަ، މި އަމިއްލައަށް މި ހެދޭ ޓެކްނިކްތަކާ ތަފާތުވީމަ، އެ ޓެކްނިކްތައް އަސްލު އުނގެނުމީ ވަރަށް މުހިއްމު ކަމެއް. ޔާ، ހަމަ ތި ފާހަގަކުރެއްވިހެން ދެން ހަމަ ހިތަށް އަރަނީ ތިހާ ބުރަކޮށް މަސައްކަތް ކުރަމުން ވެސް ކޭކު އަޅަމުން މިހުރި ހިސާބަށް ގޮއްސަ އެއްވެސް ވަރަކަށް ހިތަށް އަރާބާ ދެން މިކަމެއް ތިމަންނައަކަށް ނުވާނެ، މިހާރު ދެން ހުއްޓާލަންވީ، މިހާރު މަސައްކަތަށް ވެސް އެބަ ދަމޭ، އަނެއްކާ ކޭކެއް އަޅަން ވެއްޖާ މިހާ ވަގުތު އެބަދޭ. އެއްވެސް ވަރަކަށް އެހެން ހިތަށް އެރި ފަހަރެއް ދިޔަތޯ މީ؟ ވަރަށް ގިނަ، ވަރަށް ގިނަ ހިތަށް އަރާނެ މީ އެއްކަލަ ބުރަ ވެގެން ގޮސް ދޯ މި އޮފީހުގަ އުޅެ އުޅެފަ އައިސް އަސްލު ޖައްސާ ނުލެވި ޓަޔަޑް ވެފަ ހުންނަ ގަޑީގަ އައިސް އިނދެދާނެ ވެޑިން ކޭކެއް އަނެއް ދުވަހަށް ވެސް ނިންމަން ޖެހޭ. ދެން ހަމަ އޮށޯވެލަން ވެސް ވަރަށް ބޭނުންވެފަ ހުރޭ. އެކަމަކު ވެސް ތެދުވެގެން ސެލްފް އަމިއްލަ ޕުޝް ކޮށްލާފަ ތެދުވެގެން ކުރާއިރު ހިތަށް އަރާ ކީއްކުރަން ފެށި ކަމެއް ބާއޭ ވެސް މީ ދޯ. އަސްލު އެކަހަލަ ފަހަރު އާދޭ ހަމަ ދެރަވެސް ވޭ ދޯ. ބައެއް ދުވަސް ދުވަހު އެކަ މި ހޮލިޑޭ، އާންމުކޮށް ހޮލިޑޭ ސީޒަންތަކުގަ މި އޮންނާނެ ވެޑިންތަކާ އެއްޗެއް. އެއީ ހުރިހާ ފެމިލީ މީހުންނާ ފްރެންޑްސުން ތަންތަނަށް ދާ ދުވަސްތައް ދޯ. ދެން އިންވައިޓް ކުރާނެ ނުދެވޭނެ، ދެން ދެރަވެފަ ހުންނާނެ ރޮވޭނެ ނުދެވިގެން. އަނެއް މަޑު ކުރާށޭ ވެސް ބުނަން ދޯ. މި އަނެއް ސޮފާ ގޮވައިގެން ދާނީކީ. އެކަމަކު ވެސް އެކަލަ އޯޑާސްތައް ހުންނާނީ ކުރިން ނަގާފަތާ ދޯ. ދެން މި އީދެއް އަޔަސް ހުންނާނެ އޯޑާސްތައް. ދެން އެކަހަލަ ދުވަސްތައް ހިތަށް އަރާ ހަމަ ނޫނެކޭ. އެހެން މި ހިތަށް އެރި އަޅުގަނޑު ސައްސަގަ ޝަވަ ހުރިހާ މެނެސް ބަންދުވާ ދުވަސްކޮޅެއްގަ އެކަހަލަ ކަންކަން ހުންނާނެ. އެކަން ކުރާ މީހަކު ކިހިނެއްބާ ހަދަނީ ދުވަސްތައް. އެހެން ވަރަށް ގިނަ ފަހަރު ދިމާވެފަ އޮތީ ތިގޮތަށް ހަމަ ދެން ނުވާނެ މިކަމެއް. ދެން ބައެއް ފަހަރު އެކަލަ ފެއިލް ވެގެން ކޭކެއް ހަދާއިރުގަ ވެސް އަނެއް މި މިސްޓޭކެއް ހެދުނީމަ ވެސް ދެރަވެގެން ވެސް އެކަލަ ހިތަށް އަރާ ބަހައްޓާނީއޭ ވެސް. އެކަހަލަ ވެސް ބައިވަރު ހަމަ ފަހަރުތައް ދިޔަ. ދެން މިހާތަނަށް މި ކޭކް އެޅުމުގައި ވެސް ވަރަށް ގިނަ އަހަރުތަކެއް ހޭދަ ކުރައްވައިފި. މި އެންމެ ފާހަގަކޮށްލެވޭ ކޭކަކީ ކޮބާތޯ؟ އެންމެ ފާހަގަކުރެވެނީ ދަރިފުޅުގެ ވެޑިންއަށް އެޅި ކޭކު. އެއީ އެންމެ ވަރަށް ރީތި، ވަރަށް ބޮޑު ކޭކެއް އެއީ. ވަރަށް ޕާސަނަލް ތާ ދެއްތޯ އަސްލު ހަގީގަތުގަ އެހެންވީމަ ހަމަ. ދަރިފުޅު ވެސް މި ބުނީ އަނެއް މަންމަޔަށް އަނެއް އެޅޭ އެންމެ ރީތިކޮށް މަންމަގެ ހުނަރު ދައްކާލަ ބަލާށޭ، މަންމަޔަށް ހަމަ ދޫކޮށްލީއޭ ވެޑިން ކޭކު ތިމަންނަގެ މަންމަ ހަމަ ބޭނުން ގޮތަކަށް އަނެއް މަންމަގެ ހުރި ހުނަރެއް ދައްކާލަން މަންމަ ބޭނުން ގޮތަކަށް އަޅަށޭ ތިމަންނަ ބޭނުން. ދެން އޭތި ވަރަށް ވައިރަލް ވެސް ވި އެ ކޭކު. ކިތައް ދުވަސް ނެގި ވިސްނަން އެހެންވީމަ ހިސާބު؟ ހަމަ ވެޑިންގެ ވާހަކަ ޑިސްކަސް ކުރަން ފެށީމަ ކޭކު ވެސް ހަމަ ޑިސްކަސް ކުރަން ފެށި ހަމަ މަންތްސް 2 މަންތްސް ދިޔަ ހަމަ އެ ޑިސްކަސްކޮށް އޭގަ އެއްކަލަ ހޮލޯ ބައި ހަދަން ގޮތާ އޭގެ ތެރޭގަ ކްރިސްޓަލް ލާނެ ގޮތާ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އިނގޭތޯ އަޅުގަނޑުމެން އަޅުގަނޑު އަމިއްލަ ކޭކެއް އަޅަން ވެއްޖިއްޔާ ޕްރޮބަބްލީ އެކަން ނުވެފަ އޮންނާނެ އަޅުގަނޑު އާންމު ގޮތެއްގަ އެހެން ބަލައިފި ކަމުގަ ވަނީ. އެކަމަކު ވަރަށް ގިނަ ކުދިން ވަރަށް ކަމުދާ ވަރަށް މަސައްކަތުން ވިޔަސް އެބަ ކުރޭ ދޯ ކޮންމެސް ގޮތަކުން އެކަން. އެހެންނަމަވެސް މި ލަގްޒަރީ ކޭކްސް ނޫނިއްޔާ މި ވެޑިންނަށް މި އަޅާ ކޭކްތަކަކީ އެކަމުގަ އަދި ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ވަރަށް ބުރަކޮށް ކުރަން ޖެހޭ ކަންތައް، ވަރަށް އިންޓްރިކޭޓް މަސައްކަތްތަކެއް ކުދި ކުދި ކަހަލަ ކަންކަން އޭގެ އެބަހުރޭ. ކިހާވަރެއްގެ ބުރަ މަސައްކަތެއް ކުރަން ޖެހޭ ކަމެއްތޯ މި ލަގްޒަރީ ކޭކެއް އެޅުމަކީ؟ ފުރަތަމަ މި އަޑި ގިނަ ކުދިން ހަމަ އޯޑަރ ދޭނީ ޕިންޓްރެސްޓް ބަލާލާފަ މި ހުންނަ ރީތި އެކަ ލަގްޒަރީ ކޭކު އަސްލު އެޑިޓް ކޮށްލަ އޭއައި އެއްޗިހި ދިނީމަ ދެން އޭގަ ހުންނަ އެކަ މި މޯލްޑްތަކާ އެއަށް ބޭނުންވާ މެޓީރިއަލްސް ހޯދުމާ އޭގެ މެޝަމެންޓްސްތައް ނެގުމާ އެކަހަލަ ވަރަށް ކަލަ ގޮންޖެހުންތައް އާދޭ. ދެން ގިނަ ފަހަރު މި ހުންނަނީ ވެސް ރާއްޖޭން ބޭރުގަ ބޮޑެތި ޓީމުން ވޯކް ކޮށްލާފަ ބަލާލީމަ އިނގޭނެ ކަމަށް. އަޅުގަނޑުމެންގެ ގިނަ ބޭކާސުން އުޅެނީ އެކަނި ކަންނޭނގެ ވޯކް ކުރަން. އެހެންވީމަ އެއީ އަސްލު ވަރަށް އުނދަގޫ ކަމެއް. ދެން އަދި އޭތި އެސެމްބަލް ކޮށްގެން އަނެއް ވެނުއަށް ގެންދިޔުމަކީ އަދި އެއަށްވުރެން އުނދަގޫ ކަމެއް މާލެ މަގުތަކުގަ ބަމްޕީ ކަމުން. ކިހާ ދުވަހެއް ނަގާ ގާތްގަނޑަކަށް އެކަހަލަ ކޭކެއް މި އަޅަން ވެއްޖެއްޔާ؟ އާންމުކޮށް މި އޯޑަރ ދޭން ބުނެލަން 3 ވަރަކަށް މަންތްސް ކުރިން އޯޑަރ ދޭން ބުނެލަން އެ ވާގޮތަކީ އެކަ މެޓީރިއަލްސް ހޯދާ، މެޓީރިއަލްސް ވެސް ވަރަށް ޝޯޓްވޭ މާލެއިން އެކަހަލަ ކަންތައްތައް ކުރަން. ދެން 3 މަންތްސް ކުރިން ދިނީމަ އެއްޗެހި ހޯދައިގެން ފަސޭހައިން އަނެއް ނިންމާލެވޭނެ. މި ބައެއް މާސްޓަރ ކްލާސްތަކުގަ މި ބައިވެރިވި ވާހަކަ މި ވިދާޅުވެއްޖެ. ދެން އެފަދަ މާސްޓަރ ކްލާސްތަކުން ދަސްވި އެންމެ ބޮޑު ފިލާވަޅަކީ ކޮބާތޯ؟ ވަރަށް އުފާވެސްވި ކްލާސްތަކުގަ ބައިވެރިވެވުނީމަ ބައެއް އެކަލަ އަނެއް މި ޓީޗަރުން ކަލަ ދިން ފީޑްބެކު މި ބުނޭ ރާއްޖެ ކުދިން ވަރަށް މޮޅޭ ވެސް އެކަ ވަރަށް އަވަހަށް ނަގައިގަނޭ ވެސް. ދެން ބައެއް ޓެކްނިކްތައް ހަމަ ނުބައިކޮށް ހަދާފަ ހުންނަ އެއްޗިހި އެމީހުން ރަނގަޅު ކޮށްދޭ މިވެނި ކަމެއް އަނެއް ކްލާސް ފެށުމުގެ ކުރިން ވެސް ބުނޭ ކޮން ކަމެއް ހެއްޔޭ އެންމެ އަނެއް މި ކޭކުގަ އުނދަގޫ ކޮށްދަނީ ކީއް، ކޮން ކަމެއް ހޭ ފެއިލް ވަނީ ކީއް. ދެން އެ ކަންތައްތައް ކިޔާދިނީމަ އެ ކަންތައްތަކަށް ފޯކަސް ކޮށްގެން ކިޔާދިނީމަ ސޯ ހަމަ ވަރަށް ވަރަށް މި އެންމެ ހަމަ ބޭސިކުން ފަށައިގެން ވެޑިން ކޭކެއް ނިންމާލާ ގޮތް ކިޔާލަދިނީމަ އެކަ ވަރަށް ކުރީގަ ވެއްޖިއްޔާ މިހާރު އަނެއް ކޭކަކަށް ޑަބަލް ކުރުން ސްޓިކްސް ޖެހުން އެ އެއްޗިއްސެއް ވެސް އެހާ ބޮޑު ކަންނޭނގެ ކަމަށް ހަމަ މި ކޯސް ނިންމާލިއިރު ހުރިހާ އެއްޗެއް ވެސް އިނގިފަ ހުރީ. ކޮބާބާ އަނެއް ސޮފާއިން އެންމެ ފާހަގަކޮށްލެވޭ އެންމެ ބޮޑު ކާމިޔާބީއަކީ؟ މިއަހަރު ލަންކާގެން އެކަ އޭޝިއާ އޮސްކާ އެވޯޑް އޭގެ މާސްޓަރ ކޭކް އާޓިސްޓް ހަނދާންވާ ގޮތުގަ އޭގެ އެކަ އެވޯޑް ލިބުނު ދުވަހު އެ ވަރަށް ހަނދާނުން ނައްތާ ނުލެވޭ ވަރަށް އުފާވި ދުވަހެއް އެއީކީ މި ހުރިހާ ކާމިޔާބުތަކު ތެރެއިން ވެސް. ދެން މި އަނެއް އާންމުކޮށް މި ކިޔަވަދިން އަނެއް ބޭރުގެ ފަރާތްތަކުން މިހެން ބުނެލާފަ ހުރި ޕޮޒިޓިވް އެއްޗެހި އަނެއް މި އެވޯޑް ލިބުނީމަ މެސެޖް ވެސް ކޮށްލާފަ އެބަހުރި އަނެއް I know އޭ ދޯ you can do this ކަން. ކުރިން ވެސް އިނގޭ ވާހަކައަކީ ސޮފާ މި ލެވެލްއަށް ރީޗް ވާނެކަން. އެކަހަލަ ދެން ވަރަށް އުފާ، އެ ދުވަސް ވަރަށް އުފާވި ދެން. ދެން އެހެން ކާމިޔާބީތަކާ އެ ކާމިޔާބީތަކާ މި ތަފާތު ވަނީ ކީއްވެގެން؟ އެކަ އިންޓަރނޭޝަނަލް ޕްލެޓްފޯމެއްގަ ގޮއްސަ ރާއްޖޭގެ އަނެއް މި ކުދިން ރެޕްރެޒެންޓް ކުރުމާ، ރާއްޖޭން ވެސް ފުދޭވަރަކަށް ކުދިން އުޅުނު. ދެން އެއީ އަސްލު ވަރަށް ޕްރައުޑް މޯމެންޓަކަށް ވި. ރާއްޖޭގަ އޮތް އެއްޗަކަށްވުރެން އިންޓަރނޭޝަނަލީ އޭގަ ބައިވެރިވާނެތާ މިސާލަކަށް ޖަޖު ކުރާނީ ކާކު ކަމެއް، ކިހިނެއް ކަމެއް، ހޮވޭނެ ކަމެއް، އެ ތިން ކެޓަގަރީއެއް ވެސް ލައިގެން އޭގެ ތެރެއިން އެންމެ ރަނގަޅު ކެޓަގަރީއެއް އިނީ ވެސް ހޮވިފަ. ބައެއް ކާމިޔާބީތަކަކީ ހަގީގަތުގައި އެއާ ހަމަޔަށް ދިޔުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ ކަމެއް. އަދި ބައެއް ކާމިޔާބީތަކާ ހަމަޔަށް ދިޔުމަށްޓަކާ މި ބައެއް މީހުންނަށް މި ފަސޭހަ ގޮތް އޮތަސް އަނެއް ބައި މީހުންނަށް ވަރަށް ދަތިކޮށްވެސް ހަމަ މި ކާމިޔާބީތަކާ ހަމަޔަށް ވާސިލް އެބަވޭ. މި ސޮފާޔަށް އެކަހަލަ ކަމެއް ތަޖުރިބާ ކުރައްވަން ޖެހިވަޑައިގެންތޯ؟ އަނެއް މާ ރާއްޖޭގެ އިން ޝޯއެއްގަ އަނެއް ބޭކް އެންޑް ޑެލިކަސީ ޝޯގަ އަނެއް މި ފުރަތަމަ އެ ޝޯގަ ބައިވެރިވި ދުވަހުގަ އަނެއް އެ ޝޯއިން އަނެއް ޕްރެޒެންޓް ކުރަން ގެންދިޔަ ކޭކު އޭތި ޑެމޭޖްވި. ސޯ އެ ދުވަހު އެކަލަ ހިތަށް އެރި ދެން ނުދާނަމޭ ދޯ. ދެން އަނެއް ޖަޖުންނަށް ވެސް އެ އޯގަނައިޒާ ވެސް ގުޅާފަ ބުނި ކޭކް ޑެމޭޖް ވެއްޖެ ނުގެންދާނަމޭ ދޯ. ދެން ބުނެފި އަންނާށޭ ހިފައިގެން އެ ޑެމޭޖް ވެފަ އިނަސް ވެސް މި އެކަލަ އަނެއް ބައިންދާލީމަ ވަރަށް އަނެއް އެއީ އަސްލު ވަރަށް ބޮޑު ކަމެކޭ އެގޮތަށް ޑެމޭޖް ވެފަ އިން އެއްޗެސް ބައިންދާލުމަކީ. އަންނާށޭ އޭރުން އެކަ ޖަޖުންގެ ފީޑްބެކް ދޭނެ. ދެން ކިހިނެއްކަން ދެން ފަހަރަކުން ހަދާނީ ދޯ ރަނގަޅު ކުރެވޭނެ. ސޯ އެ ދުވަހު އެގޮތަށް ވި. ދެން ހަމަ ޕްލަސް އެ ދުވަހުގައި އަނެއް ލައިވް ކޭކް ޝޯގަ ވެސް، އެ ޝޯގަ ވެސް އަސްލު ވީ ގޮތަކީ އަނެއް މި ހެދި ކޭކު ހަމަ އަނެއް އެހާ ރަނގަޅަކަށް ނޫން ދިޔައީކީ. ދެން އެކަމަކު ޖަޖުން ވަރަށް ވާހަކަ ދެއްކި ދޯ. މިހާރު އަނެއް ޓްރިކްސްތައް އިނގެން ޖެހޭނެޔޭ، މިވެނި ކަމެއް ކުރީމޭ ދެން ރަނގަޅުވާނެ. ސޯ އޭގެ އައި އަހަރުގަ ދެން ޖެހިގެން އައި އަހަރުގަ އަނެއް މި ލައިވް ކޭކް ޝޯގަ ބައިވެރިވެގެން ލިބުނު ފަސްޓް ދޯ. އެހެންވީމަ އެއީ އެގޮތަށް ފާހަގަކުރެވޭ ކަމަކީ. އެންމެ ފުރަތަމަ އެހެންވީމަ ލިބުނު އޯޑަރު އެއީތާ ދެން އެންމެ ފުރަތަމަ ފެށުމަކީ ދެއްތޯ މިހާރު ހުރިހާ ކަމެއްގެ ތެރޭގަ. މިހާރު ދެން ސޮފާއަށް މި ތެދުވެވުނީއޭ، މި ފެށުނީއޭ. ކިހާ ހިސާބަކުންތޯ އެ ދުވަސް އަނެއް ހަނދާނުގަ ކިހާ ހިސާބަށްތޯ ހުރީ އެ ދުވަސް؟ ފުރަތަމަ ހަމަ ފެމިލީ ތެރެއިން އޯޑަރުތައް އައީކީއޭ. ދެން އޭތި އެއްކަލަ އެހާ ބޮޑަކަށް ކައުންޓެއް ނުވެވުނީ ނުކުރާންތާ ޕަބްލިކަލީ އެއްދޯ. އާދެ، އާދެ. ދެން އެކަމަކު އެއްކަލަ އެ އެއްޗިސްތައް މި ހަދާފަ އޭރުގަ އިންސްޓަގްރާމް ހެންޑަލްއެއް ވެސް ނީންނާނެ. ދެން ހަމަ ފޭސްބުކަށް ލާން ފެށީމަ އެއްކަލަ މީހުން އަހަން ފެށި ކޭކު އަޅަނީ ހެއްޔޭ ދޯ. ދެން އޭތި އަސްލު އޭގެ 1 އިޔާ ފަހުން ކަންނޭނގެ އަނެއްހެން ބޮޑަށް އޯޑާ ނަގަން ފެށީކީއޭ. އެއީ އަސްލު. ކޮބާތޯ ކުރިއަށް އޮތް ތަނުގަ ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތަކަކީ؟ ވަރަށް ވަރަށް ބޭނުންވޭ އަނެއް މި އަދި ކަލަ ޝޮޕެއް ނެތް. ދެން މި ކޭކްތައް ދައްކާލަން ވެސް ނޫނީ އާއްމު ވޯކް ކުރާ ބޭކަރީއެއް ކަހަލަ އެއްޗެއް ވެސް. އެއީ ހަމަ ޑްރީމެއް. ދެން އަނެއް އަދި އެބައިން ހަމަ ވަރަށް ބޮޑު ޑްރީމެއް. މިހާރު އަސްލު އަނެއް ރާއްޖޭގަ ޕްރޮފެޝަނަލީ މިއުޅޭ އަނެއް ކޭކު އަޅާ ބޭކާސުން ވެސް އަޅުގަނޑު ވެސް އަނެއް ހިތަށް އަރާ އެކަ ރާއްޖޭން ބޭރަށް ކިޔަވަދޭން އެގޮތަށް ދެވޭނެ ފުރުސަތުތައް ލިބޭ ނަމަ އެއީ ރާއްޖޭގަ ހަމައެކަނި ބޭރުގައި ނޫން، ރާއްޖޭގަ ވެސް ވަރަށް ޓެލެންޓެޑް އާޓިސްޓުންނޯ މި ތިބީކީ ދުނިޔޭގެ ފެންވަރުގަ އަނެއް ބަލާގަންނަ. އެހެންވީމަ އަނެއް އަޅުގަނޑުމެން ވެސް އެކަލަ ބޭރުގަ މި އަނެއް ކިޔަވަދޭ މީހުން ގޮތަށް އަޅުގަނޑުމެންނަށް ވެސް ކިޔަވަދޭން ގޮސް އެކަ ރާއްޖޭގެ މިހާރު ރާއްޖޭގެ ބޭކާސުން ނޫނީ ރާއްޖޭގެ އާޓިސްޓުން ވެސް އެބައުޅޭ ބޭރުގަ އަނެއް ކިޔަވަދޭން ބޭރުގެ އަނެއް މި ތަންތަނުގަ ޖަޖް ކުރަން. އެއީ އަސްލު ވަރަށް ބޮޑު ޑްރީމެއް. އެހެމަ އެ އުއްމީދުތަކެއް ހުންނާނެތާ ދެއްތޯ؟ ޑްރީމް ބިގް އަޅުމެން ވެސް މި ބުނަނީ. ކިހިނެއް އޯވަރޯލްކޮށް އެ އަނެއް މި އެ އެކްސްޕީރިއެންސް އަނެއް ސިފަކުރާނީ؟ މިހާރު ވަރަށް ގިނަ ފަހަރަށް ފިހިފަވެސް ހުންނާނެ ކަންނޭނގެ ދެއްތޯ މި ކޭކު އެއްޗެހި ހެންޑަލް ކުރަން އުޅުމުގެ ތެރޭގަ ވަނުގަ ހިފިގެން. ކިހިނެއްތޯ އަސްލު އާއްމު ގޮތެއްގަ މި ފަހަތުގަ ކަންކަން މި ހިނގަނީ ކިހިނެއްތޯ؟ ފިހިފަ ހުރި ވަރަށް އަވަންގެ ތެރޭގަ ވެސް ހަމަ އަތްޖެހިފަ އަވަސް ވެސް ކޮށްލާ ފަހަރުތައް ދާނެ ދޯ. އަނެއް ވެއްޓިފަ ކޭކު އަނެއް ފެއިލް ވެފަ ވެސް އެބަހުރި. ދެން އަނެއްކާ ހަމަ އަނެއް މި އެކަ ސްމޫތް ކުރާ ގަޑީގަ ހަމަ ހަނދާން ވޭ އެއްދުވަހެއްގަ ވެޑިންއަކަށް ސްމޫތް ކޮށްކޮށް ހަމަ ކޭކު އަރިއަޅާލާ އެއްކޮށް ވެއްޓުނީކީއޭ. ދެން ގިނަ ފަހަރު ހުންނާނެ އެކަ ބެކަޕްކޮށް ވެސް ފިހެފަ ދޯ. އެކަމް އެ ދުވަހު ހަމަ ވަރަށް އެކަލަ ސްޓްރަގަލް ކުރިން. އެކަހަލަ ކަންތައްތައް ވޭ. ދެން ވަރަށް ހަޑިވެސް ވާނެ ގޭތެރެ ވެސް މި ބުނި ތަށިތަކާ އެއްޗެހި ވެސް ހުންނާނެ ވަރަށް ދޮންނަން ޖެހޭ. ދެން އަނެއް މީ ވަރަށް ޕޭޝަންސް ވާން ޖެހޭނެ. ދެން ހަމަ އެކަ އަމިއްލަ ސެލްފްގަ ހަމަ ޔޫ ކެން ޑޫ އިޓް އެކަހަލަ ގޮތަކަށް އަނެއްކާވެސް ހަމަ ޓްރައި ކުރަނީކީ ނޫނީ އެކަ ފްރެންޑަކާ ވެސް ނޫނީ ފެމިލީ މީހެކޭ ވެސް ބުނަނީ މި ހެލްޕް ބޭނުން ވެއްޖެ މިހެން މިގޮތަށް ކަންތައްތައް ވެއްޖެ. ސޯ އެކަހަލަ ގޮތަކަށް މެނޭޖް ކުރަނީ. ދެން އަޅުމެން މިހާރު ދެން އަނެއް ސޮފާގެ ކޭކްތަކުގެ ވާހަކަ ދައްކާފަ އިނގޭތޯ ތަޖުރިބާގެ ވާހަކަޔާ ދެން އެ ކުރެވިފަ ހުރި ބައެއް ބޮޑެތި މަސައްކަތްތަކާ ލިބިފަ ހުރި ބައެއް ކާމިޔާބީތަކުގެ ވާހަކަތައް ދައްކާއިރުގަ އަޅުމެންގެ ބެލުންތެރިންގެ ތެރެއިން ގިނަ ބޭފުޅުން ބޭނުންވާނެ ކަންނޭނގެ އެނޫނީ ހިތަށް އަރާނެ ސުވާލެއް ކަންނޭނގެ މި ކިހިނެއްބާ ކޭކެއް އޯޑަރ ދޭން ހަދާނީ؟ ސޮފާގެ އިންނާނެ އިންސްޓަގްރާމް ޕޭޖެއް ސޮފާ ކަލެކްޝަންސް ކިޔާފަ އިންނަ ޕޭޖެއް. އެ ޕޭޖަށް އަސްލު މެސެޖް ކޮށްލީމަ ހަމަ ސޮފާ ފުދޭވަރަކަށް އަވަހަށް ޖަވާބު ދޭން މެސެޖްތަކަށް. އެއީ އަސްލު ސޮފާގެ އެންމެ ރަނގަޅީ އަނެއް އެ ޕޭޖަށް މެސެޖް ކޮށްލިއިރުން އެއް ޕްލެޓްފޯމަކުން ހުރިހާ އޯޑާސްއެއް ނަގަން ފަސޭހަވާނެ. އެހެންމަ އިންސްޓަގްރާމުން. އިންސްޓަގްރާމް، ޔާ. އެކަމް އަޅުގަނޑު ހިތަށް އެރީ މިހާރު ތިހެން ބުނީ ވަރަށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއްތާ ތި އަންނަނީ ދެއްތޯ؟ ކޭކުގެ އޯޑަރ ނެގުމާ، ކޭކު އެޅުމާ، އަދި ކަސްޓަމަރަށް ކޮމިއުނިކޭޓް ކުރުމާ، ދެން ގޮސް ކޭކު ނިންމާ އޭގެ ސެޓްކޮށް ހަދާ ތަނަށް ގެންދިޔުމާ، ވަރަށް ގިނަ ކަންތައްތަކެއް މީގެ ތެރޭ އެބައާދޭ. އެކަނި އެކަން ކުރަން، އެކަނިތޯ އެކަން ކުރަނީ ނޫނީ އެކަނި ކުރަން ޖެހުނީ ކޮންކަހަލަ އުނދަގޫތަކެއްތޯ މީގަ؟ އެކަނި ކުރަނީ ވަރަށް އުނދަގޫ ވޭ. އަނެއް ކަސްޓަމާސުންނާ މި ކޭކެއްގެ ޑިސްކަސް ކޮށްލަން ނަގާނެ ފުދޭ ވަރަކަށް އިރު. ދެން އެކި އެކި ކަސްޓަމާސުންނަށް ޓައިމް ހަމަ ބަހާލާފަ ހުންނާނެ، ޓައިމް ދީފަ ހުންނާނެ މިވެނި ޓައިމެއްގަ މިވެނި ދުވަހެއްގަ ޑިސްކަސް ކޮށްލިޔަސް އޯކޭ ހެއްޔޭ. އެގޮތަށް ހަދާލާފަ ބަހައްޓަނީކީ. އެހެންވީމަ މި މެނޭޖް ކުރެވޭ ދެއްތޯ؟ މެނޭޖް، އަދި ފޮޓޯ ނެގުމާ، ވީޑިއޯ ނެގުމާ، ވީޑިއޯތައް އެޑިޓް ކުރުމާ، މީގެ ވެސް ގިނަވާނީ ހަމަ އަމިއްލައަށް އެޑިޓް ކޮށްފަ ހުންނަ، ގިނަވާނީ ހަމަ އަމިއްލަ ވީޑިއޯތައް. އެހެންވީމަ އެއް ދާއިރާ، ދެ ދާއިރާ އެކަންޏެއް ނޫނެއް ނޫންތޯ ދެއްތޯ؟ ވަރަށް ގިނަ ގޮތްގޮތުން އެބަ ޖެހޭ ޓެލެންޓްތަކެއް ހުންނަން ދެއްތޯ، ހުނަރުތަކެއް. އެހެންވީމަ އަމިއްލަ ވިޔަފާރި ކުރިއަރުވަންޏާމު ތީ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް. ކޮންމެ ފަހަރަކު ވެނިއުއަކަށް އަނެއް ފޮޓޯގްރާފަރ ވެސް ނުގެންދެވޭނެތާ ދާއިރުގައި. އެހެންވީމަ އަމިއްލަ ފޮޓޯ ނަގާފަ އަމިއްލައަށް ހަމަ އެޑިޓް ކުރެވުނު ގޮތަކަށް އެޑިޓް ކޮށްފަ ލާނީކީއޭ. ދެން މި ވެނިއުއަށް ކޭކް ގެންދެވުމާ މި ސެޓް ކުރުމުގެ ކަންކަން ވެސް އަމިއްލައަށްތާ ދެއްތޯ؟ އަމިއްލައަށް ކުރަނީ. އެއީ ވަރަށް އުނދަގޫ ކަމެއް. ވަރަށް އުނދަގޫ ކަމެއް. އެއީ އަސްލު ވާގޮތަކީ މި އެކަލަ ވަރަށް ބަމްޕީނު ރޯޑްތައް، މަގުތައް. ދެން އަނެއް މި ވޭން އެއްޗެހި ބުކްކޮށްގެން ވޭންގެ ފަހަތުގަ ކޭކު ބަހައްޓައިގެން ދާނެ. އެ ގަޑީގަ އެ ވެނުއަށް ގެންގޮސް އެ ސެޓް ކުރެވެންދެން ހަމަ ނޭވާ ހިފަހައްޓާލައިގެން ހުންނަން ޖެހޭނީ. ކޮބާ ދޭނެ މެސެޖަކީ މި ދާއިރާއަށް ނުކުންނަން ބޭނުންވާ ފަރާތަކުން، މި ދާއިރާގަ އުޅޭ ފަރާތަކަށް އަނެއް އިތުރު ހިތްވަރެއްގެ ގޮތުން ދޭނެ މެސެޖަކީ ކޮބާތޯ ސޮފާ؟ ފުރަތަމަ ހަމަ އަޅުގަނޑު ވެސް އެޅި ކޭކު ނޫނީ ފުރަތަމަ އަޅާ ކޭކެއް ރީތިކޮށެއް ނުއިންނާނެ. ވަރަށް ބައިވަރު އަދި އަނގައިން ކިޔާދިނަސް ނޫނިޔާމު ޔޫޓިއުބުން ނޫނިޔާމު މި ޓިއުޓޯރިއަލްއެއް ބެލިޔަސް އެ އެކްސްޕީރިއެންސް ކޮށްގެންނޭ އެ ހިސާބަށް އާދެވޭނީ. ކީއްވެ ޕޭޝަންޓްލީ ދެން އަނެއް މި ކޯސްތައް ހަދާ މި ތިމާޔަށްވުރެ މޮޅެތި މީހުން ކައިރިން ކޯސްތައް ހަދާ އެގޮތަށް އަބަދުވެސް އެކަލަ ނޮލެޖް ގެއިން ކުރަން މަސައްކަތް ކުރީމަ އިރާދަކުރެއްވިޔާ ވާނެ. ޝުކުރު އަދާކޮށްލަން މި ފުރުސަތު ލިބުނީމަ ކޮންބަޔަކަށްތޯ ޝުކުރު އަދާކުރަން؟ ފުރަތަމަ ހަމަ އަނެއް އަލްހަމްދުލިއްލާ ހެއްދެވި ފަރާތަށް މި ޝުކުރު އަދާކުރަން. ދެން އަނެއް އެއަށްފަހު ހަމަ އާއިލާ އެންމެ ފުރަތަމަ އިސްވާނީ. ދެން ރައްޓެހިން އަނެއް ދެން އަނެއް ހައިލައިޓް ކޮށްލަން ބޭނުން ދަރިފުޅުގެ ސަޕޯޓް. ދަރިފުޅު ދެން އަނެއް މި އޮފީސް ދެން އިވެންޓް ޕްލޭނާސް. ސޯ އެއީ އަސްލު. ދެން އެހެން އެކަލަ އޯވަރޯލްކޮށް ބުނާނަމަ މި ފެންނަ ހުރިހާ އެންމެންގެ ވެސް އަސްލު ވަރަށް ޕޮޒިޓިވް، ވަރަށް ހެޕީވޭ. އެގޮތަށް އަނެއް ޕޮޒިޓިވް ކޮމެންޓްސްތައް އަންނާނެ، އޯޑަރެއް އެބައިނޭ ހިނގާށޭ އެގޮތަށް ބުނީމަ ވަރަށް. ސޮފާ ކަސްޓަމަރސް ބުނެލާނެ ކީކޭތޯ؟ ކަސްޓަމަރސް އެކަ ސޮފާއަށް ޓްރަސްޓް ކޮށްގެން އަނެއް މި ބައެއް ކަސްޓަމަރސް ހަމަ ހުންނާނެ ކޭކް ދީފަ އަނެއް އަޅާވެސް ނުލާނެ. އެހެންވީމަ އެއީ އަސްލު ވަރަށް ބޮޑަށް ޓްރަސްޓް ކުރާތީ ކަންނޭނގެ އެއީ. ދެން ނިންމާލާފަ ހުންނާނެ ވަރަށް ގިނައިން ހަމަ ފީޑްބެކް ދީފަ ވަރަށް މީރޭ، ވަރަށް ރީއްޗޭ، ވަރަށް ބޮޑަށް ތެންކިޔޫއޭ. ސޯ އެކަ ކަސްޓަމަރސް ޓްރަސްޓް ކޮށްގެން ސޮފާއަށް އޯޑަރ ދޭތީ އަސްލު ވަރަށް ޝުކުރިއްޔާ ދަން. ސޮފާ ވަރަށް އުފާވެއްޖެ އަޅުމެން ވެސް މި ޕްރޮގްރާމްގަ ސޮފާޔަށް މި އަޅުމެންނާ އެކީގަ ބައިވެރިވެ މި ވާހަކަތަކެއް ހިއްސާ ކުރެއްވީތީ. އުއްމީދު ކުރަން މި ސޮފާ ކުރިއަށް އޮތް ތަނުގަ ހާސިލް ކުރަން ބޭނުންވާ ހަމަ ގިނަ ކަންކަން ހާސިލް ވާނެ ކަމަށް. އާދެ، އަޅުމެން ދެން މި ދާއިރާގެ ސޮފާ ކަލެކްޝަންސްގެ މި ކުރިން ފާހަގަކުރި ޑިސްޕްލޭ ދެއްތޯ ފިހާރަ ހުޅުވިގެން ދާތަން ފެނުމަކީ އަޅުމެންގެ އުއްމީދެއް. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޑައިގެން ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ.